พูดถึงคำว่าตัวธรรมะอันสูงสุดนี่ก็คือ คนที่สิปล่อยวางจริงๆ ต้องบ่มีเหตุผล เข้าใจบ่ล่ะ ยกตัวอย่างเช่นว่า ระหว่างไก่กับไข่ อันใดเกิดก่อนกัน เนาะ ตาจุ้ย มันสิเถียงกันเด้ แต่ว่าไก่เกิดก่อน ไก่เป็นผู้ไข่ออก เอา แต่ไข่นั่น มันก็ออก มันก็แตกมาก็เป็นไก่ตั๊ว ก็ว่าเด้ แต่ว่าสำหรับคนที่ปล่อยวางจริงๆ ต้องบ่คิดหยัง บ่มีเหตุผล นั่นแหละ แต่เฮาเข้าใจคำว่าบ่มีเหตุผล ถ้าบ่มีเหตุแล้วผลก็บ่เกิด เฮ็ดจั่งใดสิหยุดเหตุได้ ก็คือการบ่คิดนั่นแหละ แต่เฮาสิหาวิธีหยุดคิด โดยใช้ความคิดหยุดความคิด มันหยุดบ่ได้เด้อ มีแต่ต่ออย่างเดียว คำว่าความคิดหยุดความคิด หยุดบ่ได้ ต้องอาศัยลมหายใจ ต้องอาศัยการทรงฌาน เจริญฌาน หรือจับจุดอุณาโลมนั่นแหละ หรือศัพท์โดยทั่วไป คือรู้สึกตัว รู้สึกตัวนี่ต้อง ถ้าว่าเป็นอาการปีติมันก็หลาย มันปีติห้า ปีติห้าอย่าง แต่เฮาสิจับใส่ระบบเทคนิคในการอานาปานสติ ระบบเทคนิค ละโอรัมภากิยสังโยชน์ห้าเลยทีเดียว แต่บุคคลผู้ใดก็ซ่าง ถ้าเฮ็ดจั่งซี้ได้ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ บ่อย มาก ชิน จนรู้ จักว่าญาณก็รู้นั่นแหละ ญาณก็ดี จั่งว่าให้ทุกคนฝึกให้มันเกิดความเคยชิน บางคนก็ชินอยู่ในลมหายใจ บางคนก็ชินอยู่กับจุดอุณาโลม บางคนก็ชินอยู่บนหัว เนิบนาบ เนิบนาบ แล้วก็เฝ้าทำความรู้สึกตัวว่า ความรู้สึกอันเนิบนาบ เนิบนาบบนหัวมั่ง ระหว่างท่ามกลางอกมั่ง ที่อยู่ในท้องมั่ง ท้อง ระหว่างกลางอก ในบนหัว เนิบนาบ เนิบนาบ คือมือซาวดอก แต่ก็นิ่มนวล เย็นลึกๆ เข้าไปในกระดานหน้าผาก บางคนถ้ามันบ่เกิด อยู่กับลมหายใจแค่นี้ ลมในโพรงจมูกเฮา มันสิสุดอยู่ดังหัก มันต่อกันนี่แหละไป เอา มันประมาณนี้แหละ ทำความรู้สึกอยู่แค่นี้ โดยบ่ต้องคิด บ่ต้องนึก นั่นแหละ จั่งว่าไก่กับไข่อันใดเกิดก่อนกัน บ่จำเป็นต้องไปหาเหตุผลกับมัน นี่สำหรับคนปล่อยวางคือ เห็นเฉยๆ เหมือนลมพัดใบไม้นั่นแหละ แต่ระหว่างคนสองคนเถียงกัน ถ้าบ่มีใบไม้ ก็บ่มีลมมาพัด ก็บ่เกิดเสียง ถ้าลมบ่พัด เสียงก็บ่เกิด เถียงกันเนาะ แค่เฮาเห็นซื่อๆ บ่ต้องนำเข้ามาคิด จบแล้วเด้ คำว่าดับสัญญาดับแบบใด ที่สัญญาเวทยิตนิโรธนี่เป็นจั่งใด สัญญานี่ละเอียดยิ่งกว่าสังขาร แปลว่าความคิด สัญญาละเอียดกว่าความคิด เพราะว่าทุกความคิดมาจากสัญญา ความจำ ต้นไม้สีเขียว เฮาบ่ว่าก็ได้ ตาเฮาเห็น เฮารู้ว่าต้นไม้สีเขียว ต้นประดู่ ต้นแดง คนผู้หญิงผู้ชายผู้เฒ่าผู้หนุ่ม เฮาก็รู้โลด เพราะสัญญามันบอก แต่ว่าถ้าเฮาคิดปรุงแต่งต่อเด้ คนนี้งาม นั่น ราคะความพอใจเกิดเด้ มันจั่งว่าเนาะ คนนี้ขี้ร้าย ความบ่พอใจเด้ มันขี้ร้าย หังบ่แม่นไปด่าเขาดอก แต่มันรู้ในตนเองนะ จั่งว่าเฮ็ดจั่งใด คำว่าสัญญาเวทยิตนิโรธ สัญญาคือความจำได้หมายรู้ต่างๆ กับอารมณ์ความรู้สึกหลายๆ อย่างที่มันมีอยู่ในเฮาเอง ความรู้สึกทางตา เอิ้นว่าผัสสะทางตาเนาะ ความรู้สึกทางหู ความรู้สึกทางลิ้น จมูก กาย และรวมลงตรงที่ความรู้สึกทางใจ เรียกว่าวิญญาณก็ว่า วิญญาณใจ ก็สัญญาชัดๆ นี่แหละที่ยังมีอารมณ์อยู่ จักบ่ล่ะ สัญญาที่ยังมีอารมณ์ในความพอใจ ถ้ามันมีความพอใจ ความไม่พอใจก็อยู่นำกัน เลื่อมกันอยู่ในหั่น จั่งว่าเฮ็ดจั่งใดเฮาสิดับสัญญาได้ หยุดสัญญาได้ เหมือนกับไก่กับไข่นั่นแหละ ถ้าเห็นไข่ก็เห็นไก่ บ่คิดปรุงแต่งต่อ เวทนาเกิดบ่ได้ ความรู้สึกในความพอใจและบ่พอใจนั่นแหละ เวทนาเกิดบ่ได้ มันก็นิโรธละตัวซั่น แม่นบ่ซั่น เห็นปุ๊บ บ่ต้องคิด บ่ต้องนึก บ่ต้องไปหาเหตุผลใดๆ ทั้งสิ้น หยุดแล้ว อันนี้คือภาษาสื่อออกโดยสมมุติ ให้ทุกคนได้รู้ นั่นแหละ ให้ทุกคนได้เข้าใจ ถ้าบ่อาศัยสมมุติมาเว้าเป็นแบบนี้ ว่าแบบนี้ มันก็บ่เข้าใจกัน ก็เลยต้องเว้า สำหรับคนที่ทรงฌานไปแล้วนะ แม้เพียงแค่ปฐมฌาน เจโตสมาธิก็ว่า เจโตวิมุตติก็ว่าเด้อ ถ้าคนอยู่ในความรู้สึกในอุณาโลมนี่ก็ช่าง ลมหายใจก็ช่าง กลางหัวก็ช่าง สังเกตตนเองโลด ในขณะที่มันไม่คิด ความรู้สึกพอใจและไม่พอใจเกิดไม่ได้ ภพดับ เพราะความรู้อันอื่นๆ ความรู้ทั้งหลายว่าอนิจจัง ทุกขัง อนัตตา ความรู้ว่าสิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้เกิดขึ้น สิ่งนี้จึงดับไป ความรู้เหล่านี้ เฮาอาศัยการได้ยินได้ฟังพระพุทธเจ้าแล้ว เกิดการสรุปลงได้ว่ามันแค่เกิดกับดับ มันรู้ มันเข้าใจ แต่ว่าโดยปัจจุบันมันวางบ่ทันได้ เข้าใจบ่ เฮ็ดจั่งใดสิวางได้ เฮ็ดจั่งใดสิวางได้ ถ้ายังคิดอยู่ก็บ่แม่นวาง ถ้าวางจริงๆ ต้องไม่คิด มันวางเอง บ่แม่นคิด จักว่า แต่ว่าคิดเท่าไหร่เท่าไหร่ก็ไม่รู้ ต่อให้หยุดคิดนั่นแหละจึงรู้ เนาะ รู้ว่าหยัง รู้ว่าวาง หยุดคิด ก็รู้ซื่อๆ เด้นั่น นั่นแหละ คิดเท่าไหร่เท่าไหร่ก็ไม่รู้ นั่นแหละ ตรงนี้เว้าอีกสั้น แต่ก็ต้องอาศัยความคิดนั่นแหละจึงรู้ รู้วิธีทางมัน เรียกว่าล่ะ อ๋อ แบบนี้ เฮาคิด เฮาสรุปลงตัวได้ สรุปแล้วลงตัวได้ ต้องเฮ็ดจั่งซี้ นี่แหละ จึงเรียกว่า ก็อาศัยความคิดนี่แหละ จึงรู้วิธีทางมัน ถ้าจะรู้ว่างจริงๆ ว่างจริงๆ ต้องไม่นำสิ่งที่รู้มาคิดเด้ นั่นแหละ จั่งว่าทุกคน คนที่ตั้งมั่นอยู่ในลมหายใจแล้ว เห็นหยังก็ช่าง อย่านำเข้ามาคิด มันฮู้อยู่ดอก สีเขียว สีเหลือง สีแดง สัญญาว่า แม่นบ่ มันฮู้อยู่ดอก ผู้หญิง ผู้ชาย เฒ่าแก่ จะนำไปสิ่งที่เห็น สิ่งที่มีอยู่ เมื่อไหร่ที่เธอไม่มี เมื่อนั้นเธอก็ย่อมไม่มี บ่มีภพเป็นที่ไป จักบ่ล่ะ นั่นแหละ จั่งซั้น จึงบอกว่าให้ทุกคนมั่นใจอยู่ในตัวนี้ ในตนเอง ก็คิดเทียบตัวเองนำตัว ถ้าเฮาออกจากความรู้สึกในกายเมื่อไหร่ ความรู้สึกของเฮาที่เคยมีอยู่ในกาย สิไปมีความรู้สึกกับผู้อื่นทันที คืออาศัยการคิดถึง คิดถึงบุคคลที่รัก โอ้ย เป็นห่วงเด้ ความรู้สึกเป็นห่วงกังวลกับเขาเกิดขึ้นแล้ว คิดถึงบุคคลที่เกลียด อยากหนีไกลๆ หรืออยากให้มันฉิบหาย อยากให้มันตาย นั่น ความรู้สึกพอใจกับคนที่รัก นี่ ความรู้สึกเข้าไปอยู่กับเขา ความรู้สึกกับคนที่ไม่พอใจกับคนที่เกลียด ความรู้สึกไปอยู่นำเขา เลยบ่รู้สึกโต ซากผีดิบ กายนั้นหาวิญญาณบ่ได้ เพราะไม่มีความรู้สึกตัว เข้าใจบ่ล่ะ จึงว่าให้ทุกคนฝึกให้มันเกิดความคล่อง ความชิน ความชำนาญโลดเด้อ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ มันสิเป็นเองดอกญาณน่ะ แปลว่ารู้นะ รู้หยังก็รู้สึกโตนี่แหละ ถ้ารู้สึกโตได้ โดยเฮาตั้งฐานแห่งความรู้สึกโตอยู่กลางหน้าผากเฮาเองนี่แหละ อย่าหนีออกจากฐานนี้ คำว่าหนีนี่คืออย่าคิดหนี ถ้าคิดถึงบุคคลอื่นเมื่อไหร่ ความรู้สึกนี้จะหายเมื่อนั้น เริ่มต้นแรกสิเป็นจั่งซี้ เริ่มต้นแรก ถ้าเฮาฝึกไปแล้วปึ๊บ มันจะเป็นธรรมดา คือเฮาเริ่มทำสมาธิใหม่ๆ นั่นแหละ ความคิดทั้งหลาย อดีตอนาคตลุ่มล้อมเฮาทันที มันสิถามหาเหตุผล มันสิถามหาคำถาม แล้วมันต้องการคำตอบ มันสิวุ่นวายทันที ธรรมดา นั่นเป็นธรรมดาแหละ แต่ว่าเฮาต้องฝึก อยู่ซื่อๆ มันบ่บรรลุเลยดอก มันก็ฝึกมาพอแฮงแล้ว ฝึกไปเรื่อย ฝึกไปเรื่อย บุคคลย่อมหลุดพ้นด้วยความเพียร มีความเพียร มีความพยายามในตนเองนั่นแหละ พอคิดออกบ่ คำว่า เมื่อไหร่ ถ้าเราคิดถึงคนอื่น ไม่ว่าจะเป็นบุคคลทั้งที่รักและที่เกลียด ความรู้สึกตัวนี้ออกทันทีเลย ภพได้เกิดขึ้นแล้ว เพราะจิตมีที่ตั้ง คำว่าที่ตั้งก็ตั้ง คิดถึงบุคคลที่รักและที่เกลียดนั่นเอง มันก็นึก มันก็ปรุง มันก็แต่ง อารมณ์ก็เกิด เห็นบ่ ปรุงแต่งสัญญาเด้ สัญญานั่นคือบุคคลที่รัก สัญญานั้นบุคคลที่เกลียด ไม่พอใจ หรือสัตว์ต่างๆ ก็ตาม จึงเรียกว่าบุคคล สัตว์ สิ่งของ ที่เฮา ความคิดเฮาไปคิดถึง แล้วเอิ้นว่าจิตมีที่ตั้ง เมื่อตั้งแล้วมันก็ปรุงก็แต่งทำตัว แต่ถ้าบัดนี้พวกเฮาฝึกดีๆ ฝึกจับจุดอุณาโลมอยู่จังซี่ได้ ทีแรกมันไป ดึงกลับมา ไป ดึงกลับมา คำว่าไปคือความคิดไป ความรู้สึกนี่ออกทันที พอเริ่มต้นแรกในการฝึก ความรู้สึกนี่ เฮาฝึกใหม่เป็นธรรมดา นั่นแหละ เราจะถูกรายล้อมด้วยอดีตอนาคต คือความคิด ไปกังวลกับบุคคล สัตว์ สิ่งของ อันเป็นที่รักและที่เกลียด ที่พอใจและไม่พอใจ ทีแรกฝึกอยู่ในนี่ ไปแล้วดึงกลับมาลมก่อน ขึ้นมานี่ปั๊บ คิดถึงบ้าน ภาพบ้านเกิดขึ้นทันที นั่นแหละสัญญา ว่ามันคิดไป ดึงกลับมา มันคิดไป ดึงกลับมา จนกว่าความรู้สึกนี้จะอยู่ จนเกิดความเคยชินในความรู้สึกระหว่างกลางหน้าผากเฮา ต่อมา แม้นไม่ได้คิด มันก็ไป นั่นคือความคิดเกิดขึ้นเอง จักว่าล่ะ แต่ความคิดเกิดขึ้นเอง หรือสัญญาเกิดนั่นเอง สัญญา แต่ความรู้สึกยังอยู่กลางหน้าผากเด้อ ฟังดีๆ มันคิด มันปรุงไป แต่สังเกตความรู้สึก ถ้าความรู้สึกตัวนี้ขาดเมื่อไหร่ ดึงกลับมาลมก่อน แล้วก็มาตั้งความรู้สึกนี้ขึ้นใหม่ แล้วมันก็ไปอีก แต่ความรู้สึกนี้ยังอยู่ ก็ปล่อยมันคิดไป ได้บ่ล่ะ ถ้าเมื่อไหร่ความรู้สึกนี้หายออกจากกาย เมื่อไหร่ แสดงว่าเฮาไปคิดกับมัน ไม่ใช่มันคิด เลยกลายเป็นเราคิด นั่นแหละ เราจึงเกิดขึ้นแล้วเด้ สังเกตความรู้สึกให้ดี จั่งว่าอย่าหนีออกจากกาย คำว่าอย่าหนี อย่าคิดหนี ถ้าคิดหนีออกจากคนที่เป็นแล้ว ก็จะออกจากความ ถ้าความรู้สึกนี้หาย แสดงว่าความคิดเฮาไปปรุงแต่งกับบุคคลที่เราคิดถึง เลยกลายเป็นเราคิด ไม่ใช่มันคิด จิตมันมีหน้าที่คิดเด้ ทุกอย่างรวมอยู่ที่จิต ที่จิตก็ว่า ใจก็ว่า รู้จักบ่ล่ะ จิตก็ว่า ใจก็ว่า เดียวกัน สัญญาก็ว่า นะ อารมณ์ความรู้สึกมันก็เต็มอยู่ในจิตในใจนั่นแหละ อิหยังก็เลย เฮ็ดจั่งใดเฮาสิเห็นความคิด โดยที่เราไม่ได้เป็นผู้คิด นั่นแหละ จั่งว่า สัญญา สิเป็นความรู้สึกพอใจและไม่พอใจ อันเกิดจากตา หู จมูก ลิ้น กาย ใจ ก็ซ่าง รวมกันอยู่ในสัญญานั่นแหละ แต่ว่าเป็นความรู้สึกเก่าๆ เนาะ พอใจกับบ่พอใจ แต่ว่าเฮ็ดจั่งใดเฮาสิดับมันได้ เฮาก็เลยต้องอาศัยลมหายใจนี้ เพื่อให้เกิดจุดอุณาโลมเกิดขึ้น อุณาโลมเกิดขึ้น คือของเฮานี่ เฮามาตั้งที่ฐานนี่ ตั้งที่ฐานตรงกลางระหว่างหน้าผากเฮาเอง ถ้าความรู้สึกนี่หายเมื่อไหร่ กลับมาใหม่ ตัวนี้ขึ้นปั๊บ หายอีกแล้ว กลับมาใหม่ ตัวนี้ขึ้นปั๊บ ที่มันหายเพราะว่ามันคิดไปถึง เราเลยไปจงใจ ไปเจตนานำมัน เดี๋ยวนี้ฝึกทำให้บ่อยทำมาก ทำเกิด เริ่มจับทางได้เองดอก คนผู้นั้นต้องรู้ในตนเองเด้อ จับทางได้บ่ได้ ความรู้สึกยังอยู่ ความคิดคิดไปเลย คิดไป เพราะจิตมีหน้าที่คิด คือมันสิปรุงแต่งสัญญาของมันเอง พวกนี้ แต่ความรู้สึกยังมีอยู่ ถ้าคนที่จับจุดได้แล้ว เฮาสิรู้ นั่นคือความคิด ไม่ใช่เรา เราไม่ใช่ความคิด อยากว่า แต่ความคิดนั้นถูกรู้ หม่องจบมัน อยากว่า นี่คือหม่องจบมันเลย จั่งซั้นล่ะ ทีนี้โดยความรู้ คำว่าอนิจจา วะตะ สังขารา ความคิดทั้งหลาย จักบ่นี่ อนิจจาแปลว่า ความไม่เที่ยงแม่นบ่ วัฏฏะนี่แปลว่าหมุนวน สังขาราแปลว่าความคิด ความคิดทั้งหลาย ย่อมหมุนวนอยู่กับสิ่งเก่าๆ นั่น บ่ได้ไปแนวใหม่เด้ จักบ่ อนาคตพันเกิด มันบ่ออกดอก แต่อยากคิดถึงสิ่งเก่าๆ ปรุงแต่งให้มันเป็นไป ก็เลยว่า ความคิดทั้งหลายย่อมหมุนวนเปลี่ยนแปลงอยู่เช่นนั้น ความคิดทั้งหลายเหล่านี้ไม่ได้แช่ จักบ่ คิดเรื่องนี้ เปลี่ยนเรื่องใหม่คิด นี่เรียกว่าเกิด นี่เรียกว่าดับ เกิดดับกับสิ่งนั้น เกิดดับกับสิ่งนี้ สิ่งนี้ สิ่งนี้ หมุนวน นั่นแหละ จึงบอกว่าอนิจจา วะตะ สังขารา อุปัทวะนี่แปลว่ามีความเกิดขึ้นเป็นธรรมดา มีความดับไปเป็นธรรมดา หมุนวนเปลี่ยนแปลงอยู่เช่นนั้น เป็นปกติของมันอยู่แล้ว อุปัทวายะธัมมิโน บัดนี้ อุปชิตวา การที่จะเข้าไปสงบระงับดับความคิดทั้งหลายได้เลย เมื่อเฮาสงบระงับดับความคิดทั้งหลายได้แล้ว จึงเป็นสุขอย่างยิ่ง เรียกว่าอนิจจา วะตะ สังขารานี่ อุปัทวายะธัมมิโน อุปชิตวา นิรุชฌันติ นี่ เตสัง โว มันดับไปแล้ว จึงเป็นปะสะโม สุโข เป็นสุขอย่างยิ่ง สุขที่บ่มีเครื่องเทียบ ก็เลยเอิ้นอย่างยิ่ง วิธีที่หยุดมันก็คือหยุดคิดนั่นแหละ จึงบอกว่าแต่ละคนจะหนีออกจากกาย เวทนา จิต จิต เวทนา กาย ร่วมกันเป็นหนึ่ง คือรู้สึกตัว อยู่ในความรู้สึกตัวตัวเดียว และเมื่อมันตั้งมั่นดีแล้วอะ ขึ้น ที่แรกมันเป็นอุปจาระ เกิดเกิดดับดับ ตั้งมั่นมั่ง ไม่ตั้งมั่นมั่ง เลยเอิ้นอุปจารสมาธิ อุปะแปลว่าอุบัติขึ้น ข้อง ขวาง อุบัติ ทำให้คล้อยตามสิ่งภายนอก เข้าใจบ่ ที่แรกเป็นธรรมดา บัดนี้ถ้าเฮาฝึกทำให้บ่อย ทำให้มาก ทำให้ชิน จนเข้าใจมันว่า สิ่งต่างๆ ที่เฮาฮู้เฮาเห็นที่มันปรากฏขึ้นมา บ่ว่าสิเป็นนิมิตหยังต่างๆ ก็ช่าง มีความเกิดเป็นธรรมดา บ่แช่อยู่จั่งซั้นเพียงแค่เนี่ย สิ่งเดียวนั่นนะว่า นิมิตรูป บุคคล สัตว์ สิ่งของ นิมิตเสียง นิมิตกลิ่น นิมิตรสหยังก็แล้วแต่ มันจะเกิดหมุนดับ หมุนดับ ทีนี้ถ้าเฮาบ่คล้อยตามมัน เอาความรู้สึกนี่ประกันตัวเอง เข้าใจบ่นี่ มันเลยกลับมาเป็นอัปปนาสมาธิ จิตตั้งมั่นไม่หวั่นไหวกับสิ่งทั้งหลายทั้งปวงที่เกิดขึ้น นั่นแหละคำว่า สัญญาเวทยิตนิโรธ เข้าใจบ่ละบาดนี้ บ่แม่นว่าเฮาสิไปนั่งหลับตา สิไปเข้า บ่แม่น คำว่าสัญญาเวทยิตนิโรธสมาบัติก็อย่างหนึ่งเด้อ แต่สัญญาเวทยิตนิโรธมันดับตลอดเลย เพิ่นเข้าฌาน แต่เป็นพระอรหันต์เข้า พระอนาคามีเข้า สุดธรรมดาเฮานี่แหละ ก็ฌานธรรมดานี่แหละ สิฌานสี่หรืออรูปฌานสี่ก็ช่าง ช่างมัน เหมือนฌานธรรมดานี่แหละ แต่ว่าเป็นผู้ละสังโยชน์ได้แล้ว เข้าซื่อ เข้าฌานคือเฮาเข้าธรรมดานี่แหละ แต่เฮาเข้า แม่นเฮาบ่ละอิหยังได้ก็ซ่าง บาดนี้ แต่คนที่มันเข้าฌานสี่ได้แล้ว มันก็เป็นเจโตสมาธิ หรือว่าเจโตวิมุตติได้ เพราะว่าช่วงนั้นความคิดบ่ทำงาน หยุดอย่างเดียว แบบมันนิ่ง คือเฮาเผลอเข้าไปจัก 2 ชั่วโมง เฮาสิออกมาแล้ว เฮาสิมีความรู้สึกใหม่ว่า เหมือนกับนั่งนาทีเดียว ลักษณะนั้น นั่นแหละมันหยุดเวลา อดีตก็ไม่คิดถึง อนาคตก็ไม่ไป เห็นบ่ นี่จบ แต่ว่านั่นน่ะ คือเอามาเทียบให้ฟังซื่อๆ ว่า คือคนนอนหลับ เฮาอาจจะนอนหลับไปเฮือกเดียว แต่บางทีมันแบบเป็นชั่วโมงแล้ว แต่ความรู้สึกว่าคือเฮือกเดียว อันนี้คือเทียบเพราะให้เกิดเข้าความเข้าใจง่ายซื่อดอก นั่นแหละ แต่ตัวเฮาเน้นย้ำคือ เห็นอยู่ แต่ไม่นำเข้ามาคิด ได้ยินอยู่ แต่ไม่นำเข้ามาคิด เสียงหยังก็แล้วแต่ ได้กลิ่นอยู่ แต่ไม่นำเข้ามาคิด แต่ก็รู้อยู่เด้ล่ะว่ากลิ่นหยัง หอมก็รู้ เหม็นก็รู้เนาะ แต่ในสิ่งที่รู้นั้นมันก็ถูกรู้แล้ว แต่เราไม่นำเข้ามาคิด ถ้าเฮาบ่นำเข้ามาคิด ความรู้สึกพอใจกับไม่พอใจเกิดขึ้นได้บ่ ไม่ได้ นี่แหละจึงว่าหยุดคิดปรุงแต่งแสวงหา ในความอยากได้กับอยากเป็น หยุดที่กิริยาของจิต วิธีหยุดก็นี่แหละ ก็บอกอยู่เดี๋ยวนี้แหละ บอกว่าทุกคนเด้อ เพียงแค่ปฐมฌานได้นั้น คำว่านิวรณ์ห้า นิวรณ์ห้านี่ มันจะตัดของมันเองดอก บ่ต้องไปกังวลหยังกับมันดอก นิวรณ์ก็แปลว่ากังวลในห้าอย่างนี่แหละ แต่ผู้ใดทำให้บ่อย ทำให้มาก ทำให้ชิน เฮาเข้าใจดีแล้วล่ะ อนิจจัง ทุกขัง อนัตตา เฮาเข้าใจดีแล้ว ทุกอย่างเกิด ทุกอย่างดับ เฮาเข้าใจดีแล้วในอริยสัจสี่ เฮาก็เข้าใจดีแล้วในมรรคมีองค์แปด แต่เฮ็ดจั่งใดเฮาสิหยุดความคิดเฮาได้กัน ก็เลยมานี่ มาอยู่แค่นี้ มันสรุปได้แล้วแม่นบ่ คำว่าความรู้นี่ ปัญญาแปลว่าความรอบรู้ในกองสังขารตามความจริงว่าสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา เฮารู้อยู่นี่ เฮาสรุปได้เนาะ เหมือนกับว่าทุกคนเกิดมาทั้งเบิด ตายเบิดนั่นแหละ แต่ว่าก่อนสิตายมันสิอยู่ปัจจุบันได้บ่นี่แหมเนาะ นี่แหละ จึงบอกว่าให้ทุกคนทำให้บ่อย ทำให้มาก ทำให้ชิน ชินอยู่กับนี่แหละ กระดานหน้าผากเฮาเอง นั่นแหละเป็นเครื่องอยู่เด้นี่ เป็นเครื่องอยู่ อยู่ในความรู้สึกโต อยู่ในกาย เพื่อบ่ให้ไปชิน ตามธรรมดาคนมันชินไปในทางต่ำอยู่แล้ว ว่าแต่เขาเว้าหยัง มันอยากสอดรู้สอดเห็นนำเขา แล้วมันก็อยากไปยืนยันตัดสินว่าผิดว่าถูก ว่าดีว่าเลว ว่าบุญว่าบาป ว่าควรบ่ควร มันจะไปเด้ มันจะสอดลอดไปโลดเด้ นั่นคือความเคยชินของมัน บัดนี้ถ้าเฮาฝึกอยู่ตัวนี้จนชิน ไผก็ซ่างที่บอกว่าตายในลมหายใจพวกเจ้าบ่มาเกิดดอก จิตเจ้าบ่มีที่ตั้ง อยากว่า ความคิดของเจ้าบ่แล่นไปหาสัญญา บ่ไปหาลูกหาผัวหาเมีย บ่แล่นไปหาทรัพย์สมบัติ บ่แล่นไปหาสิ่งของ บ่แล่นไปหาไฮ่นา บ่แล่นไปหารถ บ่แล่นไปหาเงิน มันบ่ไปตั้งนำเงินนำรถ มันบ่ไปคิดถึง อยู่กับลมอย่างเดียว เข้าออก เข้าออก บางคนได้อรหันต์ในขณะที่สิ้นชีวิต นั้นบ่ได้อรหันต์กับอนาคามี คือเป็นผู้บ่มีความยินดีพอใจในอันใดอีกแล้ว มันคลุมอยู่อันเดียว เหลือแต่นิพพานเท่านั้น โอ้ย ปานนั้นแล้วก็ซ่างหัวมันนาเนาะ มันมาเกิดเอาตัว ยังว่าเน้นจุดประสงค์เดียวในการแสดงธรรมะอันนี้ อันสูงสุด นิพพานอย่างเดียว เห็นบอกว่าค่อยเว้าปานใดได้ เรื่องอานิสงส์การสร้างนั่นสร้างนี่ ได้เป็นนั่นได้เป็นนี่ ได้นั่นได้นี่ บ่ค่อยเว้า นานๆ ก็สิมีเว้าอยู่ดอก พอให้เกิดกำลังใจ แต่คนส่วนมากมันอยากเอาผลมันเนาะ แต่เรื่องของพระนิพพานนี่ ต้องหยุดที่เหตุมัน จั่งซั้น จึงบอกว่าเฮาสร้างเหตุซะ เหตุคือลมหายใจ เหตุคือความรู้สึกโต เหมือนกับเฮาปลูกต้นไม้ต้นบักหุ่งนี่แหละ เฮาตั้งเอาในมันมาปลูกลงแล้ว เฮาก็หดน้ำอยู่ที่โคนต้นมันพี้เด้ เฮาบ่จำเป็นต้องไปปรุงแต่งผลมันต้องงามแบบนั้นแบบนี้ดอก ขึ้นอยู่กับการรดน้ำพรวนดิน ใส่ฝุ่นใส่ปุ๋ย ทำให้บ่อยทำให้มาก ก็คือมีสติรู้ลมหายใจเข้า มีสติรู้ความรู้สึกในกายนี่ อยู่นี่แหละ บ่อยมาก บ่อยมาก ผลมันสิเป็นเอง สวยงามเอง ผู้เฮ็ดเคิ่งๆ กลางๆ ก็ได้แบบเคิ่งๆ กลางๆ นั่นแหละ นั่นแหละ เพิ่นจึงมีเทียบระดับ โสดาบัน สกิทาคา อนาคา อรหันต์ จึงเป็นว่าระดับ ระดับ ระดับไป เฮ็ดทั้งเบิดนี่ เฮ็ดบ่ได้เอาหยังเด้อ สมาธิทั้งเบิดก็บ่ให้มันได้หยัง บ่ให้มันเป็นหยังพร้อม ปฏิบัติธรรมเบิดนี่ก็คือเบิดความบ่เป็นหยังพร้อมอีก นี่แหละ จึงเน้นย้ำแต่ละคน ผู้ใดมาหาหลวงพ่อนี่ ไปฝึกอุณาโลมให้มันเป็นก่อนโลด ถ้าผู้ใดเป็นแล้วแสดงว่ามาถึง แต่ว่าถึงแล้วเจ้าสิรักษาทรัพย์สมบัติหรืออริยสมบัติของพวกเจ้าได้บ่ อานาปานสติ หรือการทรงฌานเจริญฌานนี่เป็นอริยวิหารเด้ รู้จักบ่ล่ะ เป็นที่อยู่ของบุคคลผู้ไม่เบียดเบียน อริยะแปลว่าผู้ไม่เบียดเบียน ผู้ไม่มีศัตรู อริยะนั่นน่ะ ก็เรียกว่าเป็นอริยวิหารมั่ง เป็นตถาคตวิหารมั่ง นี่ จั่งซั้นล่ะ อริยวิหาร จั่งซั้น เป็นเครื่องอยู่ ความหมายเพิ่น ส่วนมากเฮาสิอยู่กับบุคคลที่รัก ที่ยินดี ที่พอใจ บุคคลที่เกลียด สัตว์ที่รัก สัตว์ที่เกลียด ที่พอใจและไม่พอใจ หรือทรัพย์สมบัติต่างๆ อยู่นี่คือความรู้สึกเฮาไปอยู่นำมันเลยเด้ คนบ่ฝึก ปุถุชนทั้งหลายก็มีความรู้สึกกับ พร้อมกันเลยเด้ กับคนที่เฮาคิดถึงเนาะ จั่งซั้นล่ะ ปุถุมันก็ต่ำไปกว่าที่นี่ เพราะมันบ่ได้ฝึก นั่นแหละ อริยชนก็มาจากปุถุชนนั่นแหละ เพราะอาศัยธรรมะ อาศัยสิ่งที่เพิ่นถ่ายทอดออกมา ตามความเป็นจริง อาศัยพระพุทธเจ้า อาศัยคำสอนพุทธเจ้าเป็นทางเดิน เป็นทางกระทำตาม เรียกว่าเณรแต่ละคนเด้อ พวกเจ้าสิมีความรู้มากทั้งใดก็ช่าง พวกเจ้าต้องละทั้งเบิดเลยในความรู้ทั้งหลาย เพราะความรู้ทั้งหลายเป็นสัญญา พวกเจ้าสิปรุงแต่งให้เป็นแบบนั้นแบบนี้ เป็นอนาคตไปละ จั่งซั้น คำว่าสติก็คือความรู้สึกโต คำว่าปัจจุบันก็อยู่ในความรู้สึกโต บางคนก็รู้อยู่กับลม บางคนก็รู้อยู่กับอุณาโลม บางคนก็รู้อยู่ในกลางหัวนั่นแหละ นิ่มๆ นุ่มๆ เหมือนนาบ เหมือนนาบอยู่ คือเอามือซาวหัวนี่นะ แม้นอย่างอื่นจะเกิดขึ้นแทรก ก็ให้รู้เฉยๆ บ่ต้องไปหาเหตุผลกับมันเด้อ จะไปว่าเกิดขึ้นจากหยัง บ่ต้องไปหาคำถาม เพื่อจะเอาคำตอบ จักว่าล่ะ ถ้าจะปล่อยวางต้องไม่มีเหตุผล อย่าไปหาคำถาม อย่าไปหาคำตอบพร้อม จั่งซั้น อันนี้เว้าอาการคนที่นิ่มๆ นุ่มๆ อยู่กลางหน้าผากได้แล้ว บางทีเฮานั่งอยู่ก็มีร่างกายโยกซ้ายขวา บางทีก็หน้าหลัง ใส่ความรู้สึกหยุดได้เลย แต่ว่าอย่าออกจากนี่ อย่าออกจากกลางหน้าผากเจ้าของเอง นั่นแหละ บางทีมีแสงนั่นแสงนี่เกิดขึ้น ก็อย่าออก คืออย่านำแสงนั้นมาคิด เห็นเฉยๆ แต่ใช้ความรู้สึกนี้เป็นตัวประกันตัวเอง เห็น แต่ไม่นำเข้ามาคิด นี่ แสงสีเขียวมันก็รู้อยู่ว่าสัญญาว่าสีเขียว ว่าสีแดง ว่าสีประกายพรึก ว่าสีม่วง ว่าสีคราม ว่าสีเหลือง ว่าขาวนวลแบบใด มันรู้ แต่ว่าบ่นำเข้ามาคิดว่าเกิดขึ้นจากอะไร เป็นใคร มายังไง บ่ต้องไปคิดว่าเป็นเทพเทวดาอินทร์พรหม บ่ต้องไปคิดว่าเป็นพญานงพญานาค บ่ต้องไปคิดหยังทั้งสิ้นเลย เห็นเฉยๆ เนี่ย จึงบอกว่าทุกคนอยู่ในความรู้สึกนี่เป็นตัวรับประกันตัวเอง อย่าออกจากกาย ออกหมายถึงคิดออก แต่ออก ถ้าเฮาคิดออกโดยเจตนาเมื่อไหร่ ตัวนี้หายทันที นี่เด้อคือคำว่าอุปจาระอย่างหนึ่ง หมายถึงว่าสิ่งที่อุบัติขึ้น เกิดขึ้น ทำให้หวั่นไหว แต่เฮานิ่ง ถ้าเฮาจับจุดมันได้แล้ว มันก็บ่หวั่นไหวเอง ทั้งๆ ที่มีอยู่ เห็นอยู่ บางทีเป็นเทวดาลอยมา นี่ ทั้งหลายเหล่านี้ถ้าสิรวมเข้าในหมวดหมู่ของสื่อปีติทั้งห้า การเห็นต่างๆ นิมิตต่างๆ เรียกว่าโอกันติกาปีติ ส่วนคำว่าการเห็นต่างๆ อันเป็นภาพ อันเป็นแม้กระทั่งรู้สึกได้กลิ่น ได้เสียง ได้สัมผัสรู้สึกทางกาย ขนลุกวุบๆ วาบๆ มัน ถ้าขนลุกเอิ้นว่า ขุททกาปีติ เกิดขนลุกสู้ซ่าขึ้นเบิดโต ขนคิงลุกวุบวาบวุบวาบ บางทีมันตั้งสังหลางขึ้นเป็นแผงเลยเด้ คือหญ้าคาเกิดขึ้นหนึมหย่ำขึ้นใส่หัวเฮาเลยเด้ ขนลุกทั้งคิงทั้งกายนี่ครับ ยุบยาบขึ้นเลย หย่ำขึ้นเบิดหัวโลด เป็นขนลุก ขนหัวลุก ขนคิงลุก ขนหัวลุก นะ แต่รู้ซื่อๆ อย่าไปคิดหาเหตุผลเด้ นี่บอกแล้วเหตุผล เหตุเกิดขึ้นจากจิตตั้งมั่น มันเป็นอุเบกขา มันเลยแสดงปีติออกมาทางกาย เป็นแบบนี้ สำหรับผู้มีความรู้สึกนั้น อธิบายปีติห้าพร้อม โย รียกว่าขุททกาปีติ ขนคิงลุกวื้อ บางขนหัวลุก สั่นสันหลัง ปัญญาคาหุ้มไว้หนาเตอะไปเบิด ตึกตึ้นเลยล่ะ นี่อันหนึ่ง นี่เอิ้นว่าขุททกาปีติ ขณิกาปีติ ส่วนมากสิเกิดขึ้นในขณะฟังธรรม ขณิกาปีติ หมายถึง จิตนี่เกิดความปลื้มปีติปราโมทย์จุกเข้ามาในอก จุกเข้ามาในจอกหลอกคอ สะอื้น โลกเขาว่าร้องไห้ แต่ธรรมบ่ได้ว่าซั่น เข้าใจบ่นี่ ธรรมมันยอมรับ แต่ว่ามันยอมรับในสิ่งที่เพิ่นแสดงออกไป มันยอมรับความจริงเด้ ใจมันยอมรับ มันเกิดความปลื้มปีติขึ้นมาทั้งนี้เด้อ จุกแน่นเข้ามาหน้าอก จ๊อกล็อกในคอนี่ สิไห้ออกได้บัดนี้ แต่ว่ามีคนก็ไห้ปล่อยโลด วือๆ ขึ้นโลด เสียงออกพร้อมกันแล้วแต่มัน แต่มีคนก็กั้นเสียงไว้ อึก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 อยู่หั่นแหละ ปล่อยมันโลด มันบ่แม่นเฮาไห้ จักว่าล่ะ จิตมันยอมรับตามความเป็นจริง เพราะจิตมันเป็นผู้สั่งสมอยู่แล้ว มันยอมรับ โอ้ย ถือคู่เบิดเนี่ยนะ ยอมรับ เป็นปีติที่สองเด้อ ปีติที่สาม ผรณาปีติ โยก โยกซ้าย โยกขวา นี่ ถ้าเฮาหยุดกึก โยกหน้า โยกหลัง บัดนี้ นิ่มๆ ดอก บ่เป็นโยกแฮงๆ ดอก และสัดส่าย หมุนเด้ หมุนไปเด้ นี่เอิ้นว่าผรณาปีติ อย่าลืมอยู่อันหนึ่งเด้อ คือตัวนี้อย่าออก เข้าใจบ่นี่ นี่ที่อธิบายมานี่ เขาเรียกว่าปีติแทรกซ้อน อย่าลืมว่าเฮาสิจับจุดเดียว อย่าออกจากฐานที่ตั้งแห่งจิต สำคัญมากนี่นะ อย่าออกจากฐานที่ตั้งแห่งจิต หรือฐานที่ตั้งแห่งความรู้สึก รู้สึกอยู่ในนี่ มันซ้อนกันขึ้นมาเอง แต่ว่าอันโตขณิกา ไอ้โตขนคิงลุกนี่ ขนหัวลุกนี่ มันสิพาตัวนี้จนบ่ฮู้เมื่อ แต่ว่ามันเย็นลงเบาลง ตัวนี้ก็ยังคือเก่า เข้าใจบ่ล่ะ หน่วงๆ อยู่คือเก่านั่นแหละ นั่นแหละ นี่เป็นปีติที่สามแล้ว คำว่าผรณา ปีติที่สี่ โอกันติกาปีติ มีความ มีแสงป๊อบๆ แป๊บๆ เกิดขึ้น หรือแสงสว่างได้เกิดขึ้น ภาคเพิ่นเขียนไว้นั้นๆ เพิ่นให้นัยยะ แต่ว่าที่ความจริงประสบการณ์มันมีมากยิ่งกว่านั้น บ่แม่นแต่ดุจดังสายฟ้าแลบแป๊บๆ พริบแพบพริบแพบในระหว่างนี้ก็บ่แม่น บางทีก็แสงออกหน้าผากเฮา ออกไปคาคืบก็มี บางทีก็ออกยาวก็มี บางทีก็เป็นแสงออกจากกลางหน้าผากเฮา พุ่งไปถึงปานดุจดังไฟฉาย บางทีก็เกิดความวาบขึ้นเลยบักใหญ่เลย โพร่งขึ้นมาเลยก็มี สีเขียว สีเหลือง สีแหล่ได้เบิด รู้จักบ่ นี่บอกกันความสงสัย ให้แต่ละคนฟัง สงสัยว่าเกิดขึ้นจากหยัง สงสัยว่าเป็นดวงธรรมบ่ สงสัยว่าหลายอย่าง นั่นแหละ เอิ้นว่านิวรณ์น่ะ ความกังวลและสงสัย แล้วก็อยากหาเหตุมันคือเกิดขึ้นจากหยัง แล้วก็อยากหาผลว่าดีหรือร้ายเนาะ แล้วก็อยากหาชื่อมันว่ามันชื่อว่าจั่งใด แสงสว่างนี่มันมาก บ่แม่นแต่แสงสว่าง เกิดปรากฏการณ์ต่างๆ อันเป็นนิมิตที่เกิดขึ้น เป็นเทวดามั่ง ใส่ชุดแบบจักๆ วงๆ นั่นแหละก็มี แบบโปร่งแสงก็มี แบบชุดเขียว เหลือง แดง ชมพูอ่อน มีเบิดนั่นแหละ เขียวก็เขียวอ่อน ตองกล้วยอ่อน โปร่งๆ ซี้นะ เห็นพระสงฆ์องค์เจ้า เกิดขึ้นเองดอกแนวมื้อนี้ จักก็ล่ะ เห็นพระพุทธเจ้า เห็นหลายองค์พร้อมก็มี แล้วก็เห็นสัตว์ทิพย์ต่างๆ แปลกประหลาดก็มี ว่าคนบิน กินนารี ครุฑจั่งซี้ พวกกินนารี พวกครุฑจั่งซี้นะ พวกกิเลน พวกพญานาค พวกอิหยังที่มันเป็นนั่นแหละ แต่ว่าสิ่งที่สำคัญคืออย่านำเข้ามาคิด เข้าใจบ่ล่ะ เห็นผี เห็นเปรต เห็นอสุรกาย เห็นนรกและภาพสัตว์นรกถูกทรมานจั่งซี้ บ่ต้องคิดดอก ให้เห็นซื่อๆ ตัวยืนยันรับประกันตัวเองคือตัวนี้ ความรู้สึกอยู่หน้าผากเด้อ ผู้อยู่หัวก็อยู่หัวเลยเด้อ อย่าเพิ่งงง คนฟังประจำสิพอเข้าใจจับจุดได้แล้วล่ะ บางทีมันก็อยู่เย็นอยู่ในกระดานหน้าผาก นิ่มนวลในกระเยียนหน้าผาก อยู่หัวมา อันนี้กำลังอธิบายเรื่องปีติแทรกซ้อน ปีติ อันโตคำว่าโอกันติกาปีติมันหลาย เดี๋ยวสิอธิบายเรื่องอุพเพงคาปีติก่อน มันน้อยๆ อันนี้ บางทีร่างกายเนี่ยเบ่งขึ้น คือลูกโป่ง เบ่งขึ้น เฮาสิมีความรู้สึกเต็มห้อง บ่แม่นแต่เบ่งขึ้นบัดนี้ สูงขึ้นทะลุหลังคาไปเลย เป็นความรู้สึก เข้าใจบ่ล่ะ เหมือนกับตัวเองมีขี้ฝ้าลอยอยู่ใต้คางก็มี ลักษณะนั้น เป็นแค่ความรู้สึกอันนี้ แล้วก็มีความรู้สึกว่ากายลอยขึ้น นี่ กายลอยขึ้นเด้ บัดนี้คนที่หลับตาเฮ็ดส่วนมาก สิตื่น สิตกใจ มืนตาขึ้นปุ๊บ เอามือค้ำปั๊บโลด ตั้งแต่เป็นส่ำเก่านี่แหละ บ่ไปไสหรอก นั่นแหละ จึงเรียกว่าไม่ผ่านสิ่งที่อุบัติขึ้น ไม่ผ่านเรียกว่าอุปจาระ แต่ผู้ผ่านแล้ว มันก็บ่มีปัญหา เพราะว่ามันบ่นำเข้ามาคิด มันก็อยู่เหมือนเดิมนั่นแหละ จึงเรียกว่าจิตตั้งมั่น ว่ามันก็มีความตั้งมั่นในสามระดับพุ้นเนาะ ที่เขาเจ้ามาเปรียบเทียบไว้ ขณิกสมาธิ อุปจารสมาธิ อัปปนาสมาธิ เห็นบ่ ขณิกะนี่สงบชั่วขณะ ชั่วขณะไปแล้ว แล้วก็อุปจาระหมายถึงสงบไปแล้วก็เกิดนิมิตต่างๆ หรือปีติอะไรต่างๆ แทรก แต่ว่าเฮายังนำเข้ามาคิดมาหาเหตุหาผลกับมันอยู่ แล้วเอิ้นว่าอุปจาระ ส่วนอัปปนาสมาธิผ่านอุปจาระทั้งเบิด แม่นหยังสิเกิดขึ้นก็ช่าง กูไม่หนีออกจากฐาน เอิ้นว่าจิตตั้งมั่นอันหาประมาณไม่ได้ แล้วก็มีการอาศัยปัญญาของพระพุทธเจ้าเข้ามาแทรกซ้อนในพวกเฮา เฮาได้ความรู้แล้วว่าอนิจจังทุกขังอนัตตา เฮาได้ความรู้ว่าทุกข์สมุทัยนิโรธมรรค เฮาได้หลายๆ อย่างจนสรุปลงได้แล้ว ก็ดับ เนี่ย มันก็เลยตั้งมั่นอยู่กับความรู้สึกเดียว นี่เอิ้นว่าอัปปนาสมาธิ จิตตั้งมั่นอันหาประมาณไม่ได้ เพราะว่าเฮาบ่หวั่นไหวแหม เลยเอิ้นว่าอัปปนาสมาธิ คนละอย่างกันเด้กับอัปปนาฌาน จักบ่ล่ะ อันนั้นมันการเข้า ก็เลยบางทีก็เลยเทียบเอาว่า ตอนที่เฮาเข้านั้น เฮาก็มีสติอยู่ในความว่าง แต่ว่าซุมนั้นว่างจากบ่มีหยัง จักบ่ ว่างแบบบ่มีหยังเด้ ถ้าเฮาเอาความว่างแบบบ่มีหยังนั้นมาใส่ความว่างทั้งๆ ที่มีอยู่บัดนี้ ว่างทั้งๆ ที่มีอยู่ ถ้าเปรียบเทียบเป็นอารมณ์เดียวกันได้แล้ว ได้เป็นสิ่งเดียวกันได้แล้ว ทุกข์เกิดบ่ได้ ภพเกิดบ่ได้ ตากละ คำว่าว่างทั้งๆ ที่มีอยู่คือ ตาเห็นอยู่ แต่ไม่นำเข้ามาคิด ถ้าบ่คิดแต่มันสิหยังเข้ามาในก่อกวนใจเฮาได้เลย มันบ่มีตั๊ว จึงบอกว่าว่างทั้งๆ ที่มีอยู่ ว่างทั้งๆ ที่เห็นอยู่ ว่างทั้งๆ ที่มีกลิ่น ได้กลิ่น รูป รส กลิ่น เสียง สัมผัสทางกาย ความรู้สึกทางกายเกิด แต่ว่าความคิดมันบ่คิดบ่นึก เพราะว่าเฮามาตั้งมั่นไว้ในจุดเดียว แล้วจึงให้ทุกคนว่าทำให้บ่อย ทำให้มาก บ่อยมากมันก็ชิน ชินชา มันก็รู้ของมันเองนั่นตั๊ว รู้จับจุดมันได้แล้วตั๊ว รู้มันหลายรู้อยู่ รู้สึกตัวก็ว่า รู้ทันความคิดก็ว่า เห็นบ่ล่ะ นั่นแหละคำว่าญาณก็เลย ญาณแปลว่ารู้นั่นแหละ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ ญาณก็แปลว่ารู้ ญาณะแปลว่ารู้ บัดนี้มันเลยรู้อยู่เฉยๆ อยากไป รู้เฉยๆ รู้ว่านั่นคนสัตว์สิ่งของ รู้ว่านั่นคือกลิ่น กลิ่นนั่นกลิ่นนี่ ก็รู้อยู่เด้ล่ะ รู้ว่านั่นคือแสงนั่นแสงนี่ ทั้งนั้น แต่ว่าไม่นำเข้ามาคิดในสิ่งที่รู้ ทั้งหลายเหล่านั้นเลยถูกรู้เฉยๆ จั่งซั้น ถูกรู้ถูกเห็น บ่คิดบ่นึกบ่ปรุงบ่แต่งไป ผู้ใดเฮ็ดจั่งซี้ได้ก็เป็นพระอรหันต์นั่นตั๊วเนาะ ทุกคนมันมีความหลุดพ้นชั่วขณะอยู่แล้ว แต่ว่าเฮาหังบ่อาจสามารถจับจุดมันอยู่ได้ซื่อๆ เป็นธรรมดาแหละ เฮาต้องฝึก นิพพานชั่วขณะ จักบ่ล่ะ นิพเพธิกะ หรือว่าหยังล่ะ ถ้าชื่อบาลีมันก็เลย บ่ค่อยเว้าปานใด มันเลยอยากลืมเนาะ นิพเพธิกะ วิกขัมภนะ ว่านิพพานชั่วขณะ ชั่วขณะคือมันว่างจากสิ่งที่มีอยู่เลย แต่ว่ามันรักษาบ่ได้นาน แม้ชั่วขณะ 2-3 วินาที ก็นิพพานชั่วขณะ เฮาก็อาศัยตัวนี้แหละเป็นเครื่องต่อไปเรื่อยๆ ฝึกไปเรื่อยๆ ฝึกไปเรื่อยๆ เฮ็ดจั่งใดก็ตายหน้า ไผก็เลย เบิดอยู่นี่แหละ แม่นบ่อยู่นี่ก็ตายเบิดหน้า เบิดโลกนี่เนาะ นั่นแหละ ให้ฝึก ถ้าเฮาบ่ฝึก ถ้าเฮาบ่ฝนตนเอง ถ้าเฮาบ่เฮ็ด ไผสิมาเฮ็ดให้เฮาโลด มันบ่มีผู้ใดมาหลุดพ้นให้เฮาเด้ เจ้าสิทำกรรมเลวทรามชั่วช้ามาเพียงใดก็ซ่าง ยกเว้นไว้แต่อนันตริยกรรม หลุดพ้นได้เบิด ฆ่าคนมาเป็นแสนคนก็ซ่าง แท้งลูกมาเป็นพันคนก็ซ่าง โอ้ บ่ถึงปานนั้นดอก อย่างเก่งก็ห้าหก เนาะ เจ้าสิเฮ็ดสารพัดเบิดทุกอย่างมาก็ตาม ว่าแต่บ่แม่นอนันตริยกรรม ทุกคนสามารถหลุดพ้นได้ จะยกตัวอย่างคือองคุลิมาลเด้อเนาะ ถ้าว่าคิดมันก็ถึงเรื่องอดีตอยู่หั่น บ่หยุดอดีตได้ บ่คิดต่อปรุงแต่งต่อในสัญญา ว่าล่ะ เพิ่นบ่คิดปรุงแต่งต่อเด้ล่ะ เพิ่นเข้าใจแล้ว อ๋อ เราหยุดแล้ว พุทธเจ้าว่า เราหยุดการเบียดเบียนทำร้าย นั่นเพิ่นก็หยุดกึกคือกัน โอ้ แสดงว่าเฮาก็ต้องหยุดการเบียดเบียนทำร้าย ข้าพเจ้าเป็นคนบาป นั่นสำนึกเพิ่นมี เห็นบ่ ก็ยังรู้สึกตัวว่าเจ้าของเป็นคนบาป ก็เปลี่ยนแปลงได้เด้บัด เนาะ มันเปลี่ยนแปลงได้ เฮ็ดจั่งใดเนี่ย เพิ่นก็สอนอานาปานสตินี่แหละให้กันก็ดี นั่นแหละ จั่งซั้น สันตติอำมาตย์ทั้งบ่เฮ็ดหยังตั๊ว คือบรรลุอรหันต์พุ้น ฆ่าคนมาแสนกว่า บ่ล่ะ ธรรมดาบ่ แสนกว่าอีหลีเด้ ชนะพระราชาประทานนางสนมให้ผู้หนึ่ง 16 ปี โอ้ย ถ้าเฮาสิเว้าแบบนั้นนะ โอ้ เฒ่าใหญ่ได้เมียเด็กน้อย มันก็สะออนเป็นธรรมดาล่ะเนาะ 40 กว่าปีเด้ตอนนั้น หมายถึงสันตติอำมาตย์นะ 40 กว่าปี ผู้หนึ่ง 16 เอา 46 ปีเนี่ย มันก็เกินกันเท่าใดปีเนาะ 30 มันก็สะออนตั๊วบัดนี้ เฮาก็ว่ายังเหนียวใส่บ่อนอยู่ส่ำนั้น ผู้สาวเฮาต้องรุ่น 50 เนาะ ตาสิน อย่ามาเว้าเจ้าหั่นน่ะ เด็กน้อย ม.1 ขี่รถมอเตอร์ไซค์ไป ของเฮายังเหม็นเหนียวมันอยู่ แสดงไปใส่เขาโลด โอ้ บ่จักหยัง จั่งซั้นแหล้ว นั่นแหละ เพิ่นก็ยังสามารถบรรลุได้ บ่เห็นว่าสิปฏิบัติหยังเด้ล่ะ แม่นบ่ล่ะ สันตติอำมาตย์ ฟังคำพระพุทธเจ้าสี่คำหนึ่งเด้ล่ะ แต่จื่อบ่ได้หรอกคำเนาะ จื่อบ่ได้ ฆ่าคนมาเป็นแสน กลับมาพระราชาฉลองให้ กินเหล้าเมายา แม่นบ่ กินเหล้าเมายา สุรานารี ครบเบิด ผิดเบิดทุกแนว ถ้าเว้าเรื่องผิด เรื่องศีลนี่ ถ้าเว้าเรื่องผิด ผิดเบิด เมียก็มีอยู่แล้ว ยังไปเอาผู้อื่นอีกเนาะ แม่นบ่ล่ะ ถ้าเว้าเรื่องผิด ผิดเบิด ก็สิมีคุยโว้โอ้อวดไปพร้อมแหล้ว เป็นไดกู เป็นได ยอดบ่ แม่นบ่ล่ะ มีเบิดนั่นล่ะ ผิดเบิด ผู้สาวน้อยเพิ่นตายติบัดนี้ คือเพิ่นเศร้าหมองนำผู้สาวอยู่เด้ เพิ่นบ่ได้คิดถึงว่าเพิ่นฆ่าคนมาเด้อ เพิ่นมาคิดเสียดายอีน้อยๆ นี่เด้ นั่นแหละ แต่ว่าตอนเช้าในมื้อที่เจ็ดนี่ ตอนเช้าในมื้อนั้น เทิงเมาเหล้า นั่งอยู่เทิงคอช้าง เอียงสะเลงเงง แต่ว่าเห็นพระพุทธเจ้าย่างมากับพระอานนท์ จักบ่ล่ะ ยกมือไหว้ ยกไหว้ซื่อๆ นั่นล่ะ เป็นเหมือนกับสัญญามันพาไหว้ซื่อๆ นั่นแหละ ไหว้ไป แต่ก็คิดถึงอีน้อยๆ สิ กลับมาว่าอีน้อยๆ ตายสิ เศร้าเสียใจยังไง พุทธเจ้ายิ้ม พระอานนท์ถาม ธรรมดาเพิ่นบ่ได้ยิ้มง่ายๆ เด้ เรียกว่ายิ้มแบบมีเล็บให้นั่นแหละ ยิ้มที่มุมปาก พระอานนท์ถามว่ามันหยังคือเป็นแนวนี้ สันตติอำมาตย์สิบรรลุอรหันต์มื้อนี้ พระอานนท์ก็งงตั๊ว บรรลุจั่งใด ฆ่าคนมาบักเป็นแสน แถมซ้ำมาเมาเหล้า ขี้เหล้าเมายา เฮ็ดผิดเบิด แต่เว้าเรื่องผิด สิบรรลุได้จั่งใดตั๊ว นั้นบ่าย 3 ก็แล่นออกไปหาเพิ่นนี่บ่ล่ะ เสียใจหลายว่านางอันนี้ตาย คิดฮอดอีน้อยๆ ที่พระพุทธเจ้าไปเทศน์สี่ค่ำ บรรลุอรหันต์ บรรลุอรหันต์แล้วก็ตายซ้ำ บ่มีอุปนิสัยได้บวช นั่นแหละ นั่นก็มี อีกอย่างหนึ่ง ถ้าเป็นเรื่อง เอาเรื่องผู้หญิง บางคนฆ่าผัวแล้วไปบวชก็มีเด้ นางหยังละ ผัวมันเคยเป็นโจร เพิ่นไปไถ่เอาผัว ไปไถ่เอาโจรมาเป็นผัว แต่ว่านิสัยสันดานโจรนั่นน่ะ ตั๋วเมียแต่งประดับประดานั่นนี่ สิไปเยี่ยมญาติ หรือสิไปบวงสรวงเทวดาที่บนบานไว้ว่าซั่น เขาให้เขาแต่งประดับประดา ขึ้นไปเทิงภูเขาหม่องหน้าผาแห่งหนึ่ง ชักดาบออก หยุดนะ นี่คือการปล้นนะ เอาปล้นจั่งใดก็เมียเจ้าของแหม จั่งใดหยังก็เอานำเขาโลดก็ได้เด้ แต่มันของเจ้าของไปแล้ว แต่ว่านิสัยสันดานโจร แต่ว่านางนี่ลาวสังเกตสายตา ลาวเข้าใจ โอ๊ย จั่งใดชีวิตนี่ทุกอย่างก็มอบให้ท่านพี่นั่นล่ะ มีความสุขเต็มที่แล้ว พอแล้ว แต่ว่าจะขอบูชาท่านพี่นะ ด้วยการรำถวาย รำ มันก็ตายใจตี้ก็เอา รำก็รำ จั่งใดมึงก็ต้องตายอยู่แล้ว กูฟันคอมึงก็คัก ปล้นเอาทรัพย์สมบัติในตัวมึงล่ะ นั่นเห็นว่าสันดานโจร สันดานคนพาล โจรพาล รำไปรำไปได้ทีเผลอถีบตกเหวตายซ้ำก็ นั่นแหล้ว บ่กล้ากลับบ้านบัดนี้ หนีไปอยู่ในนำภิกษุณีบวช บรรลุอรหันต์ซ้ำ แน่ นี่ก็ฆ่าคนไปคักๆ ตัวนี้ก็เลยเนาะ จั่งซั่นแหล้ว แล้วพวกแท้งลูกหลายๆ บัดนี้ นางอัมพปาลี บัด ถ้าเฮาอ่านในอัน หยัง ในซีรีส์หนังอะนะ นางอัมพปาลีแม่นบ่ ที่เพิ่นนั่นเห็นพระพุทธเจ้าเฮาตอนบ่ทันตรัสรู้ เพิ่นชวนไปอยู่นำนะ แต่พระพุทธเจ้าเพิ่นฮู้อยู่ดอก แต่พูดถึงเรื่องแท้งลูกแท้งบักหลาย หลายคนอยู่ดอกเรื่องแท้ง แน่ ก็ยังเฮ็ดจั่งซั่นได้ ขายโตเนาะ ถ้าสิเว้าเรื่องผัวมันจักผัวล่ะ ผู้ใดมานอนนำ มันก็เป็นผัวเบิดตัว แม่นบ่ล่ะ ถ้าสิเว้าเรื่องผิดศีลก็ผิดเบิดตัว ไปเว้าเรื่องผิด จั่งซั่นแหล้ว พระพุทธเจ้าเทศนาให้ฟังคือว่าบรรลุอนาคามีพุ้นเนาะ แน่ จั่งซั่นแหล้ว หลายอย่าง แม้กระทั่งนางสิริมา ทำลายนางอุตราของ นางอุตราสงเคราะห์ให้ หลายอย่างเข้าเฝ้าพระพุทธเจ้า คือว่าบรรลุโสดาบันเนาะ แน่ ก็นี่เว้าเรื่องถึงโสเภณี หญิงงามเมืองหรือโสเภณี อาชีพบางอย่างก็เป็นโดยกรรมดอก แต่เฮาเว้าเรื่องผิดมันก็ผิด ถ้าเฮาบ่นำเข้ามาแล้ว คิดมันนึกต่อมันก็บ่ผิดดอก จั่งซั่นแหล้ว นั่นแหละที่เว้าเรื่องประกอบกันในธรรมบทก็ให้มีให้มาก ให้ก่อเกิดกำลังใจ คนเฮาถ้าบ่นึกถึงอดีต อนาคตก็เกิดบ่ได้ ถ้าคิดถึงว่ามันผิด มันก็ผิด ฝังใจอยู่จั่งซั้น แต่ว่าถ้าบ่คิด มันก็บ่มีความผิดเกิดขึ้น จักบ่ล่ะ แต่ว่าอนันตริยกรรมบ่เป็นจั่งซั้นเด้อ เจ้านั่งสมาธินี่บ่สงบ จิตบ่รวมลงได้ ฟึดฟัด ฟึดฟัด อาจจะดูเหมือนนิ่งภายนอก คือร่างกาย แต่ว่าใจนี่เร่าร้อนและกังวลเด้ สิเป็นเฮือดเฮือดฮ่านฮ่านอยู่ แต่ว่าฝืนทนไปโดยบางอย่างบังคับ ก็มี บางอย่างก็คือสิ่งแวดล้อมหรือคน คนย้องว่าผู้นี้เป็นผู้นำหมู่ เป็นหัวหน้าหมู่ เป็นผู้รู้กว่าหมู่ เขาเคารพนับถือ กูก็เลยนั่งอดเอา ความจริงบ่ได้เด้ ร้อนกระวนกระวายในจิตในใจเบิดตลอดเลย พวกอนันตริยกรรม ยุยงส่งแตกแยก ฆ่าพ่อฆ่าแม่ ฆ่าพระอรหันต์ และทำลายพระพุทธเจ้า ห้าอย่าง นี่พวกนี้ นั่งเหยียดซอยแต่ก็แล้ว นั่งได้ก็แล้ว แต่ว่ากูก็นั่งอยู่นำหมู่จนได้นั่นแหละ หังนั่งคิด นี่มัน ตัวนี้มันแรง มันสิกดดันให้คิดอยู่หั่นแหละ เหนือทุกอย่างกรรมอันนี้ อันอื่นๆบ่เป็นหยังดอก ก็ฆ่าก็ฆ่าแม่งโลด แต่มันบ่ดีหลายก็ดี สันตติอำมาตย์ลาวไปฆ่าคนเลวเด้อ ฆ่าเป็นแสน มันจั่งซั้นแหล้ว ฆ่าคนเลว บาดนี้องคุลิมาลลาวบ่ได้ฆ่าคนเลวเด้อ ชาวบ้านทั่วไปนี่แหละเนาะ ลาวก็ยังบรรลุได้เนี่ย อย่าให้กำลังใจเด้อ บ่แม่นให้ไปฆ่าไผเด้ ถ้าคนบ่ดีก็ฆ่าแม่งโลด จั่งซั้นตั๊ว แต่จ่งมันไว้เฮ็ดหยัง มันบ่มีประโยชน์เนาะ เป็นโทษไว้ เบิ่งสันตติอำมาตย์ฆ่าหลายตั๊ว นั่นแหละ ทุกสิ่งทุกอย่างเว้นไว้แต่อนันตริยกรรมเด้อ สามารถบรรลุได้เบิด ขอให้ทุกคนฝึกเถอะ อย่าไปคิดเข้ามา เรื่องสัญญาเก่าๆ อดีตเก่าๆ นั่น ถ้าเว้าปัจจุบัน หลวงพ่อประยุทธ์ หยังล่ะ จอมโจรอิสมาแอเฮาสมัยปัจจุบัน พอเฮาได้รู้เรื่อง เพิ่นเป็นโจรสลัดตั๊ว ปล้นเรืออยู่ภาคใต้เนาะ ปล้นเรือขนน้ำมันมั่ง ขนสินค้ามั่ง เรียกค่าไถ่ก็ อันแล้ว แค่นั้นลาวตายแล้วจั่งเว้าได้ จั่งซั้นแหละ ลูกศิษย์หลวงปู่ตื้อ เดินทางจากนราธิวาส บ่แม่นจะ พุ้นแหละ ของลาวปล้น มาเลเซียลาวปล้นมาเบิดนี่แหละ ฮอดสิงคโปร์พุ้นล่ะ หลวงปู่ตื้อสอนให้ เห็นบ่ล่ะ เพิ่นก็ว่าลาวบรรลุอรหันต์อยู่เด้อล่ะเนาะ รู้บ่รู้ก็ซ่าง ก็เฮาก็มั่นใจว่าลาวบรรลุนั่นแหละ จั่งซั้นเลย นี่คือปัจจุบัน พอเฮาได้ฮู้ได้อยู่ มีอยู่ดอก บางคนก็เพิ่นก็บ่ทันตาย มันบ่เว้า แต่เพิ่นตายซะก่อน หรือเฮาผู้สิตายก่อนเพิ่น นั่นแหละ จั่งว่าให้กำลังใจแต่ละคน สิ่งใดที่มันล่วงมาแล้ว อย่าไปคิดถึงมัน อย่าไปคิดถึงมัน ถ้าคิดถึงเมื่อไหร่ก็กังวลเมื่อนั้น นิวรณ์นั่นแหละ กังวลก็เลย อยากให้ทุกคนนั่นล่ะ เอาวิธีเดียวโลด ลมหายใจนี่ อุณาโลมนี่ แม้ลมหายใจหาย เหลือแต่อุณาโลม ก็เอาอุณาโลมนี่ ความรู้สึกตัวขึ้นหัวกะช่าง กลางอกกะช่าง อยู่แค่นี้ ผู้ใดเฮ็ดได้เท่าตายบ่มาเกิด มั่นใจตัวนี้โลด นี่แหละจึงบอกว่า เฮานี่เรียกว่า ละโอรัมภคิยสังโยชน์เลยทีเดียว อนาคามีเลย ไม่แน่ อรหันต์ในขณะสิ้นใจ หรืออรหันต์ในขณะมีชีวิตนี่แหละ เพราะเฮาบ่ได้หนีหลักของคำว่าอานาปานสติ และสติปัฏฐานสี่เป็นของคู่กัน ให้ทุกคนพอใจในธรรมอันนี้ นัตถิฉันทัสสะหานิ จงมีความพอใจในธรรมนี้ เข้าใจบ่เนี่ย ในความจริงอันนี้ก็ว่า ในธรรมบทนี้เนี่ย นัตถิธัมมเทสนายะหานิ นี่ ให้พอใจในสิ่งที่บอก แนวทางอันนี้ ตามความเป็นจริง เรียกว่าธัมมเทสนายะหานิ นัตถิวิริยัสสะหานิ แล้วเป็นผู้มีความเพียรเถิด นี่ มีความเพียรไป ว่าล่ะ นัตถิวิปัสสนายะหานิ เราจะรู้แจ้งให้จริงตามความจริงของเราเอง นัตถิสมาธิทัสสะหานิ แล้วจิตจะตั้งมั่น ไม่หวั่นไหว นัตถิวิมุตติยาหานิ นี่ นั่นแหละ ถึงความวิมุตติหลุดพ้นว่า นั่นแหละ นั่นนี่ก็บ่มีไผเอามาเทศน์ดอก มันแต่เฮานั่นแหละ เนาะ เฮามันจะแปลกประหลาดหมู่ เขาเจ้าเทศน์ว่าให้ฆ่ามันจั่งซี้ ย้านแต่บาปเนาะ เฮานี่ฆ่าแม่งโลด มันบ่ดี คนพาลสันดานหมานี่ เอาไว้เฮ็ดหยังเนาะ บ่บาปดอก ได้บุญพร้อม เป็นหยัง เฮ็ดให้โลกเกิดความสงบในหมู่บ้านนั้นๆ สมมุติว่ามีคนพาลในบ้านหลังนั้น บ้านหมู่บ้านนั้น ตำบลนั้น อำเภอนั้น เมี้ยน เรียกว่าล่ะ นั่นนี่ก็สอนเด้เนาะ จั่งซั้นก็มีเด้เฮา เอา เทวดาท้าวทองสแต็กเหล้าอยู่ตลอดเด้ล่ะ มันสิเฮ็ดแม่มันหยังบักห่านั่นเนาะ ตั้งแต่ใหญ่ขึ้นมาก็เริ่มกินเหล้าเมายาเป็นแล้ว ทั้งที่ก็ลักเอาของเขามากินมั่งนี่นั่นมั่ง เวลาเป็นบุญเป็นงานมานี่ ตูดกินดากขาดเบิด ส่งขาดดาก เมาเกือกกิ้งถิ่ม บ่มีไผเอาพร้อม มื้อหนึ่งเขามีงานหยังอยู่ในวัด เขาเจ้าบ่ได้แห่บ่ได้เล่นในวัดเด้อ อันนี้เว้าเรื่องสมัยพระพุทธเจ้ากัสสปะ พระพุทธกัสสปะ พอแต่เขาเจ้าเล่นสนุกสนานนอกบ้านนอกวัดได้เรียบร้อย แล้วก็เจ้าก็วางอุปกรณ์เครื่องสนุกสนานต่างๆ เดินทางเข้าวัด บักห่าเทวดาท้าวทอง มันบ่ไปฟังธรรมดอก มันเบิดม่วนมัน หนีดอกกู เซซดเซซ้ายไปพุ้น ไปข้ามห้วยน้อยๆ น้ำเพียงหัวเข่านี่แหละ เพียงแข้งนี่แหละ มันน็อกบัดนี้ พุ้น ไปนอนเอดเลดอยู่ฝั่งพุ้น ภิกษุ 30 องค์ เดินทางมาก็สิมาร่วมงานนะ มางานพุทธเจ้าในวัดนั่นแหละ จั่งซั้นแหละ เขาเจ้าก็บ่เคยมา ก็เลยถาม โอ้ นั่นสิมีโยมนอนอยู่ผู้หนึ่งนั่นน่ะ ก็เลยไปเขย่าโต โยม โยม รู้จักทางไปวัดพระพุทธกัสสปะอยู่บ่ มันเลยเอาตีนชี้ แต่บอกมันเอาตีนบอกทางแหม เอาตีนบอกทาง สัญลักษณ์ว่าไปทางโน้น เฮ็ดโปรตีนแงกๆ แดกๆ ไปนั่นนะ ทางพุ้นละ ทางพุ้นละ มันบอกบ่ได้ แต่ความรู้สึกมันจำภาพพระพุทธเจ้า จักบ่ล่ะ ตอนมันเลี้ยวเข้าไปในทาง มันเดียวเห็นพระพุทธเจ้านั่งอยู่ โอ้ย บ่ม่วนดอกกู แต่ว่าภาพมันยังมีอยู่ ถ้ามีคนสะกิดขึ้น อย่างว่านี่ คือมีภาพเรานี่สะกิดขึ้น มันเลยเอาตีนชี้ไปนั่นแหละ นี่ภายในความคิดของมัน แต่ไปเห็นพระองค์นั้น พุทธเจ้า เสือกใจขาดตายพอดีเลย ไปเป็นเทวดาพะนะบักห่านี่ เดี๋ยวนี้มันก็เป็นอยู่เด้ โอ้ย บักผีมึงเอ้ย บ่เห็นอิหยังจักอย่าง เสือกเป็นเทวดา เทวดาตัวทอง มันเมาเหล้าเด้นั่น ถ้ามันเฮาเบิ่งธรรมดาแล้วก็ โอ้ย ตกนรกแน่ ตกนรกแน่เนาะ แต่ว่ามันบ่แน่ติ จิตสุดท้ายของมัน มันไปคิดถึงพระพุทธเจ้าพุ้น เสือกว่าอยู่สวรรค์ชั้นดาวดึงส์เสย บักห่าเอ้ย มีนางฟ้าเป็นบริวาร 700 พุ้นเด้ มึงเฮ็ดแม่มึงหยัง เดี๋ยวนี้มันก็นั่งอยู่นี่แหละ ปรากฏมากูก็ด่ามึงนี่แหละ จั่งซั้นแหละ เทวดาเฒ่าทอง แต่ของบาง บ่มีหยังแน่นอนจักอย่างดอกเด้อ แต่ว่าเบิดบุญมามึงก็ตาย มันลงนรกแน่ ถ้ามึงบ่ต่อ สัมพอมันมาต่อหั่นแหละ เดี๋ยวก็ล่ะ มันมาต่อเด้อ มันมาต่อ คือมันฟังนำก็ไปบินนะ ใคร่ครวญเลย มันก็ย้านตกนรกคือกัน บัดเป็นจั่งซี้ล่ะคันย้าน ตอนเป็นคนคันบ่ย้าน บักห่านี่เนาะ ด่าเทวดา เทวดาเท้าทอง จั่งซั้นแหละ มันบ่แน่จักอย่างดอก ถ้าบ่แม่นอนันตริยกรรมเด้อ แล้วอีกผู้หนึ่งมันไผ แล้วลืมชื่ออีกแล้วล่ะ โจรนั่นน่ะนะ หยังบุ อันที่ 3 ปีสุดท้ายไปเข้าวัดน่ะนะ มันชื่อว่าไงเนาะ แต่ว่าบรรลุอันโสดาบันเฉยไหม หยังก่อน หยังละ ลืมชื่อละ ผู้นี้บรรลุโสดาบันข้างบนเด้ ตอนอยู่เป็นมนุษย์บ่ได้ แต่ว่าไปสวดมนต์ทำวัตรนำหมู่ ไปทุกวันพระอยู่เด้ บัดจิตสุดท้าย บัดสุดท้ายกัน นึกถึงบทสวดมนต์นะ ก็เกิดเป็นเทวดาเฉย หยังน้อ ที่พระพุทธเจ้าเพิ่นไปแสดงธรรม อภิธรรมเจ็ดคัมภีร์ให้แม่เพิ่นฟัง และผู้นี้แหละ อาสนะเหี่ยวแห้งจั่งซี้ เกิดความเศร้าหมองแล้ว โอ้ย ตาย กูสิตกนรกแล้ว เบิดอายุแล้ว หมู่ที่เป็นเทวดาเดียวกันเลยบอก ไปขอพึ่งพระพุทธเจ้าตินะ ในบทอุณหิสสวิชัยนี่เนาะ นั่นแหละ โอ้ย จะว่าชื่อแม่งได้ดอก ได้ไง คือว่าคิดบ่ออก พระโสดาบันเด้ ก็เป็นโสดาบันน่ะเด้ นั่นแหละ ผู้นั้นแหละ มันชื่อว่าใดบัดมาบ่ออก มันก็บ่ออก แล้วผู้นั้นแหละ ทุกอย่างบ่แน่นอนดอก สัตว์เดรัจฉานแท้ๆ ก็ยังไปเป็นเทวดาได้ มันขึ้นอยู่กับจิตสุดท้ายเด้อ โคสกะเทพบุตร หมาคักๆ เด้อนั่นน่ะ โคสกะเนี่ย มาจากคำว่าโฆษณา แต่ว่าตอนไปเป็นเทวดาแล้วเอิ้นโคสกะ บุคคลผู้โฆษณา แล่นบอกชาวบ้านชาวเมือง ใส่บาตรเด้อ พระมาแล้ว ใส่บาตรเด้อ พระมาแล้ว แล่นไปเห่าเฮือนนั่น แล่นไปเห่าเฮือนนี่ พระมาแล้ว พระมาแล้ว ใส่บาตรเด้อ เตรียมของใส่บาตรเด้อ เฮ็ดอยู่จั่งซั้น 3-4 เดือน พอดีเพิ่นสิไปจำพรรษาอยู่ภูเขาคันธมาศ เพิ่นก็บอก หลวงพ่อบ่ได้อยู่แล้วเด้อ หลวงพ่อสิไปจำพรรษา มันไห้คิดฮอดติ ตาย เกิดดาวดึงส์เฉย เลยชื่อว่าโคสกะ ผู้ทำ หยังล่ะ ผู้คนโฆษณาทำให้เกิดเสียงกังวานก็ว่าไป เรียกว่าชักชวนคนมาทำบุญนะ โดยการโฆษณาหมาอันนั้น เทวดาหมา หมาเป็นเทวดา นี่เห็นบ่ล่ะ เมนติกะเป็นเทวดากบ กบฟังพระตะกี้สวด เขาเจ้าทำวัตรยามมื้อแลงนี่นะ ประมาณ 4 โมงจังซี้ละ 4 โมงเขาเพิ่นก็ทำวัตรไปล่ะ พอดีอันกบก็ขึ้นมาฟังซุมื้อซุมื้อนั่นแหละ อยู่ฮิมห้วย พวกเขาคนไล่งัวที่เลี้ยงงัวที่เห็นกบมาฟังนั่น มันย้านมันพลาดโอกาส มันหลับตาไว้ กบนี่หลับตาไว้ มึงบ่เห็นกูดอก อยากว่าล่ะ ก็บ่เห็นต้นหลับตาไว้เนาะ คนมันเห็นอยู่แล้วก็ มันฟังธรรมไป มันเขาตีหัวปั๊ว มีความรู้สึกเสียววาบนิดหน่อย แล้วไปเกิดเป็นเทวดา จังซี้แหละ พวกเฮาคนแท้ๆ มันจะไปเป็นสัตว์นรกคือบ่เนาะ แม่นบ่ล่ะ หรือสิเลยนรกไปอีกก็บ่รู้ละ อันแรกแนวนี้ก็มีอยู่ ค้างคาว 500 มั่ง มีอยู่ อย่าอายหมาเด้ บอกให้ อย่าอายสัตว์เด้ นี่พูดส่วนหนึ่ง แต่ว่ามีน้อยมากเด้อ ต้องอาศัยจำภาพจำเสียง พวกสัตว์ทั้งหลายนั่น อาศัยจำภาพจำเสียง แม้ปลาดุก ก็ฟังพระเพิ่นสวดกุศลา ฟังไปนำเรือน่ะ พอดีคนหาปลาซ่อมสัตว์ตายซ้ำ ไปเกิดเป็นเทวดา ก็มาเกิดในพุทธกาลนี่ ก็เป็นเหตุให้สวดกุศลานั่นแหละ ในงานของนางสิริมาเนาะ นั่นแหละ ในงานของนางสิริมา ภิกษุองค์ผู้กสันอยากสึก มักนางสิริมานั่นแหละ นี่ มันก็มีมาแบบนี้ ค้างคาว 500 ก็มาเกิดเป็นภิกษุ 500 นี่แหละ แต่ว่าโฆสกะก็บ่ทันเกิดดอก ยังเป็นท้าวทองก็บ่ทันเกิด เทวดาท้าวทอง มันเป็นปลายสมัยของไอ้เทวดาท้าวทอง อายุมันยืนอยู่ มันบ่ทันได้เกิด มันต่อ อยากว่ามันต่อ มันฮู้ว่า ถ้ากูสิ้นลงเดี๋ยวนี้ ถ้ากูบ่ต่อบุญ บ่โมทนาบุญนี่ อยากว่าล่ะ กูลงนรกแน่ มึงก็ได้อดเอาตั๊ว บ่ได้บอกมึงสแต็กเหล้า นั่นล่ะ มันได้อดเอา อดมาฟังธรรม อดมาโมทนา หลายๆ อย่าง นั่นแหละ มันเลยมีอายุยืนมาเรื่อยๆ เรื่อยๆ ดีบ่ดีมันอาจสิบรรลุก็ได้ บ่เฮ็ดหยังเลยสิบรรลุ บักห่านี่ เนาะ จั่งซั้นแหล้ว พวกเจ้า อัน บางคนสิยังไปหาขอนำมัน เอ๊ะ หยัง พญานาค เนาะ ขอนำเหง้าไม้ ขอนำโพนปวก ขอนั่นขอนี่ โชคลาภวาสนา ให้เทวดาอินทร์พรหมดลบันดาลบันดาล เฮาด่าวากๆ อยู่นี่นะ เนาะ แล้วมันคือบ่มาฆ่าเฮาเนาะ มีแต่ดีใจ จักบ่ อดสว่าไง เขายอมรับ จักบ่ล่ะ เขายอมรับเด้ เขายอมรับว่าเขาเป็นแบบนั้นจริงๆ เขามีแต่ดีใจ การด่าหรือการให้พร จักว่า ซั่นเด้อ บ่คือคนที่บ่จักหยังเด้ บ่ม่วนเลย บ่ม่วนก็ซ่างแม่งแล้ว กูแม่นหมอลำเว้ย จั่งซั้นแหล้ว พูดไม่เพราะว่าเด้ กูบ่ได้เป็นขี้ข้าไผ พอจะไปขับกับไผเด้เนาะ เป็นอิสระเด้ อิสระจากสิ่งทั้งปวงเด้ สิบอกให้ นั่นแหละ เอา สมาทาน โอ้ เล่นนำหมู่